আজকে যে নাটকটা করছি, নাটকটা যাইবো আপনার লন্ডনি একটা চ্যানেল, ইটা অইলো গিয়া সিলেটি চ্যানেল ইউটিউব চ্যানেলও এবং সিলেটি চ্যানেল পেজর মাঝে যাইবো। নাটকর নাম অইলো গিয়া 1.5 টেকার বেটাইন। এই 1.5 টেকার বেটাইন, ইটা অইলো গিয়া কমেডি একটা নাম এবং প্রচলিত একটা নাম, এবং আরবার যদি নেগেটিভ অর্থেও আপনারা নেইন, ইটা নেগেটিভ একটা নাম, 1.5 টেকার বেটাইন নামটা দেখবা। ইটা নির্বাচন লইয়া একটা নাটক করছি। আসলে আমরা মানুষর যে একটা খাইছলত, মানুষর খাইছলতে মানুষ আসলে এমন একটা নিচে যে পড়ে, এই বিষয়গুলা লইয়া আমরা ক্রিটিক্যালি একটা নাটক করছি। নাটকর নাম দিছি আমরা 1.5 টেকার বেটাইন। এই নাটকটা আপনারা পাইবা সিলেটি চ্যানেল ইউটিউব চ্যানেলও। এগু রচনা এবং পরিচালনা করছইন আমরার মুস্তাক আহমদ ভাইয়ে এবং আমরা ঈশা মিডিয়া টিমে পুরা অভিনয় করছি আর কি। ঈশা মিডিয়া টিমে আজকে আমরা যে কাজটা করছি, এটা রচনা, নির্দেশনা, পরিচালনাত আমি আছলাম। সিলেটর স্বনামধন্য অভিনেতা শাহেদ মুশাররফ কটাই মিয়ার নেতৃত্বে ইনো আমরার আখলাস আহমদ তন্ময়, গিট্টু মিয়া, গিট্টু ভাই আছলা, আরও অনেকেই আছলা, সব আছইন, সব জনপ্রিয় মুখ। আমরা কিছু মেসেজ দেওয়ার চেষ্টা করছি। আমরা তো শুধু নাটক তো খালি বিনোদনর লাগি নায়, আপনারা জানেন, নাটক অইলো গিয়া মানুষর মানবিক শিক্ষা বা মানবিক মূল্যবোধর লাগি নাটক। এই নাটকটা দেখবা আপনারা, 1.5 টেকার বেটাইন যে নাটকটা, ইলেকশনো অনেক ঘটনা ঘটে, আমরা সবটা খুলিয়া কইরাম না আপনারারে। নাটক দেখলে নাটকটা দেখিলিলে আপনারা বুঝতে পারবা যে নাটকর নামকরণটা ঠিক আছে নি। নাটক দেখার লাগি আপনারারে আমন্ত্রণ জানাই। হ্যাঁ। সিলেটি চ্যানেলে আপনারারে কথা দিছিল, প্রতি মাসে আপনারারে দুইটা করি নাটক উপহার দিব। তারই ধারাবাহিকতায় আজকে আমরা যে নাটকটা শুট করছি, 1.5 টেকার বেটাইন, আপনারা নাটকর নামর সার্থকতা, নাটকর যে মেসেজগুলা দেওয়ার চেষ্টা ঈশা মিডিয়া সবসময় করইন, তার সার্থকতা আপনারা নাটকটা দেখবা, বুঝবা এবং এই সমাজের যে কিছু অপসংস্কৃতিমূলক যে এই মানুষগুলা আছে, চলাফেরা আছে, এগুলা আপনারা এই নাটকের মাধ্যমে জানতে পারবা। এবং আপনারা সবসময় সিলেটি চ্যানেলের লগে থাকবা, ঈশা মিডিয়ার লগে থাকবা।